గైస్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. నా పేరు కార్తిక్. మీరు చూస్తున్నారు కార్తిక్ తెలుగు ఎలక్ట్రానిక్స్ ల్యాబ్. ఫ్రెండ్స్, ఇవాళ వీడియోలో మనం చూడబోయే టాపిక్ ఏంటంటే కాంపాక్ట్ ఫ్లోరోసెంట్ ల్యాంప్ సర్క్యూట్ ఏదైతే ఉందో ఆ సర్క్యూట్తో ఫ్లోరోసెంట్ ట్యూబ్, ఇలాంటి ఫ్లోరోసెంట్ ట్యూబ్ని ఏ విధంగా వెలిగించాలి అని చెప్పి కాన్సెప్ట్ అనమాట. యాక్చువల్గా కాంపాక్ట్ ఫ్లోరోసెంట్ ల్యాంప్ అంటున్నావు, దాని సర్క్యూట్ అంటున్నావు, ట్యూబ్ అంటున్నావు, ఏంటి కాన్సెప్ట్ అంటే కాంపాక్ట్ ఫ్లోరోసెంట్ ల్యాంప్ ఒకసారి నేను పిక్చర్ అనేది నేను స్క్రీన్ మీద వేస్తాను. సో కాంపాక్ట్ ఫ్లోరోసెంట్ ల్యాంప్ ఏదైతే ఉందో అందులో కనుక మనకి ఎప్పుడైతే ఆ పర్టికులర్ లైట్ అనేది మన కింద పడి పగిలిపోయినప్పుడు, సో ఫ్రంట్ ఏదైతే పగిలిపోయిన ఇలాంటిదే స్ప్రింగ్ లాగా ఉంటుంది. సో అది పగిలిపోయినప్పుడు మనకి యూజ్ ఉండదు దానివల్ల. బట్ ఏంటంటే అందులో ఉన్న సర్క్యూట్ ఏదైతే ఉందో ఆ పర్టికులర్ సర్క్యూట్తో కనుక ఈ పర్టికులర్ ట్యూబ్కి ఏదైతే మనం కనెక్షన్ ఇచ్చుకుంటామో మళ్ళీ ఆ పగిలిపోయిన దాన్ని కూడా రీయూజ్ చేసే ఛాన్సెస్ ఉన్నాయి. కాబట్టి నేను ఈరోజు ఈ కాన్సెప్ట్ చెప్తున్నాను. సో యూట్యూబ్లో వచ్చేసి కాంపాక్ట్ ఫ్లోరోసెంట్ ల్యాంప్ కనుక పగిలిపోతే ఎల్ఈడితో రీయూజ్ చేయొచ్చు అనేసి చెప్పి ట్రాన్స్ఫార్మర్లెస్ పవర్ సప్లై యూజ్ చేసి దానికి ఎల్ఈడీస్ అనేది కనెక్ట్ చేసి ఆ కాంపాక్ట్ ఫ్లోరోసెంట్ ల్యాంప్ అనేది క్యాబినెట్ ఏదైతే ఉంటుందో ఆ క్యాబినెట్కి ఆ లైట్స్ ప్లేస్ చేసేసి మనకి కంటెంట్ అయితే ఉన్నాయన్నమాట. సో మన కంటెంట్ ఏంటంటే అది CFL అంటే కాంపాక్ట్ ఫ్లోరోసెంట్ ల్యాంప్. సో అందులో కూడా అది కూడా ఒక ఫ్లోరోసెంట్ సంబంధించిన సర్క్యూటే. ఓకే, ఫ్లోరోసెంట్ అంటే ఏదో కాదు, ట్యూబ్ లైట్ సర్క్యూటే. సో ఆ ట్యూబ్ లైట్ సర్క్యూట్తోనే మనం ఒక ట్యూబ్ లైట్ని వెలిగిస్తున్నాం. అంతేకాని మనం ట్రాన్స్ఫార్మర్లెస్ పవర్ సప్లై యూజ్ చేసేసి ఆ ఎల్ఈడీస్ ఇదంతా ఏముండదు. ఎందుకు అంటే మళ్ళీ మనము రీలైఫ్ అనమాట. ఏదైతే కాంపాక్ట్ ఫ్లోరోసెంట్ ల్యాంప్ ఏదైతే పగిలిపోయి ఉంటుందో దాన్ని మళ్ళీ రీయూజ్ చేయొచ్చు. ఆ సర్క్యూట్ అనేది మనం రీయూజ్ చేయొచ్చు. సో అది కాన్సెప్ట్. ఆ కాన్సెప్ట్కి వచ్చేసి మనం ఈ పర్టికులర్ CFL సర్క్యూట్ CFL సర్క్యూట్ ఏ విధంగా ఉంటుంది అంటే బోర్డు ఏ విధంగా ఉంటుంది, దీనికి ఏ విధంగా కనెక్షన్స్ ఇవ్వాలి, అందులో ఏ విధంగా కనెక్షన్స్ ఉంటాయని చెప్పి వర్క్ స్పేస్లో ఏదైతే ఓన్లీ ఈ బోర్డ్స్, ఈ కనెక్షన్స్, సోల్డరింగ్ ఐరన్, ఈ సెటప్ ఉంటుందో అక్కడ చూద్దాం. సో లెట్స్ గెట్ ఇన్ టు ద వీడియో. ఓకే, టాపిక్లోకి వెళ్తే మనం యూజ్ చేసే CFL సర్క్యూట్ ఏదైతే ఉందో అది ఇదే అనమాట. ఓకే, ఇప్పుడు వచ్చేసి ఈ ఒక సర్క్యూట్కి టర్మినల్స్ ఏవేవి అనేసి చెప్పి ఎక్స్ప్లెయిన్ చేస్తాను. ఇక్కడ వచ్చేసి రెసిస్టర్ ఉందన్నమాట, ఇది ఫ్యూజిబుల్ రెసిస్టర్. సో ఇక్కడ ఒక AC పాయింట్, ఏదర్ ఫేజ్ కానీ న్యూట్రల్ కానీ. అదేవిధంగా ఇక్కడ డయోడ్ దగ్గర ఇక్కడ అనమాట, ఇక్కడ ఏసీలో వచ్చేసి ఫేజ్ ఆర్ న్యూట్రల్. ఈ సైడ్ ఫేజ్ ఇచ్చామనుకోండి, ఇక్కడ న్యూట్రల్, ఈ సైడ్ ఫేజ్ ఇస్తే ఈ సైడ్ న్యూట్రల్, అట్లా ఆ విధంగా మనం ఇచ్చుకోవాలన్నమాట. మీరు చూసుకున్నట్లయితే ఇక్కడ అదేవిధంగా ఇక్కడ ఏసీ అని మెన్షన్ చేశారనమాట. సో ఇక్కడ వచ్చేసి మనం ఫేజ్ అండ్ న్యూట్రల్ లైన్స్ అనేది కలుపుతాం అనమాట. అదేవిధంగా ఇక్కడ వచ్చేసి 4 టర్మినల్స్ ఉన్నాయన్నమాట. ఇక్కడ చూసుకున్నట్లయితే ఈ 2 టర్మినల్స్ ఏదైతే ఉన్నాయో అది ఇటు సైడ్ ఇచ్చామనుకోండి, అదేవిధంగా ఇక్కడ 2 టర్మినల్స్ ఏదైతే ఉన్నాయో అది ఇక్కడ ఇస్తామన్నమాట. సో ఇక్కడ వచ్చేసి CFL సర్క్యూట్ని ఒక ఫ్లోరోసెంట్ ట్యూబ్ ఏదైతే ఉందో ఏ విధంగా కనెక్ట్ చేయాలని టాపిక్ ఇది. ఓకే, ఇప్పుడు మనం వచ్చేసి నేను ఏదైతే బ్రీఫ్గా ఎక్స్ప్లెయిన్ చేసిన కనెక్షన్స్ ఉన్నాయో అవి ఫిజికల్గా ఇస్తే ఏ విధంగా ఉంటుంది, లైట్ వెలుగుతుందా లేదా అని చెప్పి డెమో చూపిస్తాను. ఇన్ కేస్ ఎవరైనా ఈ ఒక పర్టికులర్ టాపిక్ ఏదైతే ఉందో వాళ్ళు కూడా ఇంప్లిమెంట్ చేసుకోవాలంటే కనుక ఫస్ట్ వైర్స్ ఏదైతే ఉన్నాయో వైర్స్ను లెడ్తో ఫస్ట్ సోల్డరింగ్ చేసి పెట్టుకున్న తర్వాత ఇక్కడ సోల్డరింగ్ ఏదైతే టర్మినల్స్ ఉన్నాయో ఇక్కడ సోల్డరింగ్ చేయడానికి కానీ, అదేవిధంగా ట్యూబ్ లైట్ ఏదైందో ఇక్కడ సోల్డరింగ్ చేయడానికి కానీ సింపుల్గా ఉంటుందన్నమాట. ఓకే, ఫస్ట్ ఎగ్జాంపుల్ పర్పస్ కోసం మీకు ఒక సైడ్ టర్మినల్స్ అనేది కనెక్ట్ చేసి చూపిస్తాను. ఈ విధంగా చిన్న బిట్ ఉన్న సోల్డరింగ్ ఐరన్ కనుక వాడినప్పుడు మీరు ఎక్కువ లెడ్ తీసుకోవాల్సి ఉంటుంది. ఇక్కడ వచ్చేసి ఈ సైడ్ పాయింట్స్ ఏదైతే ఉన్నాయో అది ఇక్కడ కనెక్ట్ చేశాను. ఈ సైడ్ పాయింట్స్ వచ్చేసి ఇక్కడైతే కనెక్ట్ చేశాను అనమాట. CFL సర్క్యూట్ ఏదైతే ఉందో ఫస్ట్ మనకి ఇక్కడ వోల్టేజ్ అనేది DC కన్వర్ట్ చేస్తుంది. DC కన్వర్ట్ చేసిన వోల్టేజ్ అయితే ఉందో 450 volts దాకా ఈ కెపాసిటర్ అయితే స్టోర్ చేసుకోగలదు. సో DC స్టోరేజ్ కాబట్టి చాలా జాగ్రత్తగా ఉండాలి హ్యాండిల్ చేసేటప్పుడు. ఎప్పుడైతే ఓవరాల్ సోల్డరింగ్ అయిపోయిందో దీన్ని ఎన్క్లోజ్ చేసేయండి, ఏదైనా ఒక బాక్స్తో కానీ ఏదైనా చిన్న పేపర్తో కానీ మొత్తం ఎంక్లోజ్ చేసిన తర్వాత ఇక్కడ
ఈ విధంగా ప్లేస్ చేసుకోండి. యాక్చువల్గా నేనైతే జస్ట్ టెస్టింగ్ పర్పస్ కోసం అయితే నేనైతే క్లోజ్ చేయలేదు. చూద్దాం. అబ్బా సాయిరామ్. ఓకే, చూసారు కదా ఈ విధంగా అనేది వెలుగుతుంది. సో ఈ విధంగా అనేది బ్రైట్నెస్ వస్తుంది. యాక్చువల్గా మొబైల్కి ఉన్న బ్రైట్నెస్ అయితే తీసేస్తున్నాను. ఓకే, ఈ విధంగా బ్రైట్నెస్ అయితే ఉంటుంది. ఫర్ సపోజ్ ఈ పర్టికులర్ ఈ లైట్ని కనుక మనం ఈ విధంగా ప్లేస్ చేసినామంటే కనుక చూసారు కదా ఈ విధంగా బ్రైట్ లైటింగ్ అనేది ఉంటుంది. చూడండి, ఇప్పుడు ఇది వచ్చేసి మొబైల్ దగ్గరగా పైన అనేది ప్లేస్ చేశాను. సో ఈ విధంగా మంచి లైటింగ్ అయితే ఉంటుంది. ఇప్పుడు ఇక్కడ చూడండి, ఇప్పుడు ఈ ఎల్ఈడీస్ అయితే ఉన్నాయో అవి కానీ, దాని తర్వాత ఈ సిఎఫ్ఎల్ కానీ, ఈ పేస్ట్ కానీ, ఎవ్రీథింగ్ మనకి బ్రైట్ లైట్తో కనబడుతుంది. ఫర్ సపోజ్ ఇది తీసేసి మనం జస్ట్ ఒక మొబైల్ ల్యాంప్ యూజ్ చేసామంటే కనుక ఈ విధంగా ఉంటుంది అనమాట. సో ఈ మొబైల్ ల్యాంప్తో పోలిస్తే కొద్దిగా బ్రైట్నెస్ అనేది ఉంది. యాక్చువల్గా ప్రీవియస్ నా దగ్గర ఉన్న మొబైల్తో షూట్ చేసేటప్పుడు ఇంత బ్రైట్నెస్ లేకుండే. సో అందుకోసం ఇది వాడుతూ ఉండేవాడిని. ఎవరైనా కానీ కాంపాక్ట్ ఫ్లోరోసెంట్ ల్యాంప్ ఏదైతే ఉందో అది పగిలిపోయినప్పుడు ఈ విధంగా వాడతారు. అదేవిధంగా ఎవరికైనా బడ్జెట్లో ఒక మంచి చిన్న లైటింగ్ సెటప్ అనేది ఉండాలి అనుకున్నప్పుడు యూజ్ చేస్తారనే ఉద్దేశంతో ఈ వీడియో చేయడం జరుగుతుంది. ఓకే, ఇది వీడియో అన్నమాట.